안 갚아서 나는 참 이게 부친께 그냥 아주 좋아요. 그래서 그냥 하도 고마워서 내가 원장님도 막 찾아왔단게. 원래 기침이 언제부터 있었어요? 13살이요. 13살. 13살 먹어서부터 혼혈돼갖고 막 기침이 천식이 돼갖고 계속 했어요. 네. 그래갖고 근데 여기 와서 이거 붙이니까 훨씬 좋네요. 그날 저녁부터 이렇게 좋더라니까요. 예. 고맙습니다. 한번 고맙습니다. 자, 오케이. 원장님 고맙고요. 네.